이게 우선순위 같아요. 저도 사실은 확언을 한 거거든요. 네. 시크릿 같은 거죠. 나는 1,000억 원을 벌었다. 네. 1,000억 원을 벌었다. 근데 처음에 이제 이게 어떻게 시작했냐면, 내년엔 10억 벌어야지. 그거는 이제 1억고, 내후년에는 100억 벌어야지. 지금 1억 하고 있고, 네. 그 다음 년에는 1,000억 원을 벌어야지. 이러다 보니까 깨달은 게 하나 오더라고요. 네. 그러니까 연봉 1억을 생각하면 1억을 벌 아이디어 밖에 생각이 안 나고 10억을 벌 생각을 하면 10억 벌 아이디어를 생각해요. 그러니까 10억을 벌고 그 뒤에 돈을 더 벌려면 또 10억을 벌 생각을 해야 되는 거죠. 네. 근데 처음부터 1,000억을 벌 생각을 하면 1,000억을 벌 아이디어를 찾을 거라는 생각을 한 거예요. 내가. 그래서 1,110억 원을 네. 그냥 한 번에 벌자. 네. 나는 그 능력이 있어. 그래서 사실은 자기 암시가 시작이 돼요. 나는 1,110원을 벌었다를 계속 하는 거예요. 나는 1,110원을 벌었다. 나는 1,110원을 벌었다. 그거를 아침, 점심, 저녁 밥을 먹거나 화장실을 가거나 그러다 보니까 유튜브나 이런 거에 관심이 없어. 잘 안 보게 돼. 내가 1,000억 원을 버는 게 점점 더 중요해져요. 점점 더 즐거워지고 그 생각하는 게. 그러니까 처음에 한 달 동안은 불안했죠. 네. 진짜 내가 이러고 있어도 되나? 지금 나가서 망했으니까 그쵸. 배달이라도 해야 네, 되는데. 그쵸. 근데 이제 배달도 하다가 멈춘 상태였거든요. 좀 뇌를 바꿔보겠다고. 열심히 해야 되는데 지금 내가 이러고 있어도 되나? 근데 그때 깨달음이 와요. 네. 이 이렇게만 생각만 한다고 뭐가 바뀌어라는 생각이 나를 계속 가난하게 만들고 있었구나. 그거를 뚫고 나가기 위해서 계속 그 생각만 했는데 제가 이제 가난한 사람들, 그러니까 돈이 부족해서 그 돈이 부족한 거를 생각하니까 이렇게 쓰면 돈이 된대. 그게 기본 전제가 틀린 거예요. 무의식 중에 가난하니까 쓰는 거야. 그러면 뇌는 가난에 집중합니다. 돈이 필요하니까 쓰는 거야. 근데 이게 내가 1,000억 원을 벌려고 쓰는 거야. 네. 조금 달라요. 조금 다른 것 같지만 사실은 완전 달라요. 내가 지금 내 뇌를 바꾸고 있어. 이렇게 하면 뇌가 방법을 찾을 거야. 이 믿음으로 계속해서 쓰는데 네. 저도 자주 썼거든요. 네. 저는 예전에 시키는 대로 할 때는 100일도 못 썼었어요. 그러고 나니까 뭐가 있냐면 의지가 되게 약하구나. 이걸 쓴다고 이루어지겠어? 이 생각으로 가득한 거죠. 그쵸. 근데 생각을 바꾸면 뇌가 바뀌고 뇌가 바뀌면 성공이 보인다? 성공할 수밖에 없다? 이게 믿어지니까 2달 넘게 그러고 있었던 것 같아요. 그러니까 이제 우리가 뭐 100억을 벌겠다 뭐 이렇게 쓰는 것 자체가 내가 이미 100억이 없다는 것을 어떻게 보면 의식적으로 인식하고 있는 거고, 그쵸. 그 근본적인 게 바뀌지 않으면은 뭐 100번을 백날 써도 정말 이루어지지 않는다는 말씀이죠. 네, 주변에 많이 봤습니다. 1,000일 쓴 사람도 있었어요. 근데 그대로야. 네. 왜냐면 써야 된다는 생각이 뇌에 프로그램 되는 거죠. 무의식 중에 써야 돼. 써야지 성공해. 이렇게.